น้องไม้สาครูบาอาจ๋ารย์เหมือนเดิมครับ เจริญพรศรัทธาญาติโยมทุกคนเหมือนเดิมเจ้นเดียวกั๋นเน่อ ได้มาปะมาปบกั๋นวันนี้ เป๋นวันจันทร์ตี้ 8 กันยายน 2568 นะ ก็ถือโอกาสได้มาปะมาปบกั๋นในส่วนของหยัง อันรายก๋านสดเนาะ เดี๋ยวศรัทธาว่าพระอาจ๋ารย์หายไปไหนแหมแล้วอี้เนาะ อันนี้ก็ถือว่าเป๋นรายก๋านสดนะ ก็ได้อันถือโอกาสได้มาสนทนาธรรมกับศรัทธาญาติโยมในค่ำคืนเนาะ อันในวันนี้ซึ่งก็เป๋นบางมื้อบางวันเหมือนกั๋นนะ ตี้พระอาจ๋ารย์ได้มีเวลาพ่อง บ่มีเวลาพ่องอี้นะ ตี้จะมาปะมาปบกับศรัทธาญาติโยมทุกคนทุกท่านนี่เนาะ ก็วันพรุ่งนี้ เกรงว่าน่าจะบ่มีเวลา บ่ได้เกรงจะบ่ได้มาเลยแหละพรุ่งนี้นะ เพราะว่าพระอาจ๋ารย์จะเดินทางไปงานสถาปนา มจร วิทยาเขตน่าน วันพรุ่งนี้จะไปน่าน 6 โมงเจ๊าวันพรุ่งนี้นะ ออกไปต๋อน 6 โมงเจ๊า กว่าจะปิ๊กมาเถิงก็ประมาณสัก 4 โมงอะกะหา 4 โมงแลงนะ ปิ๊กมาเถิง 4 โมงแลง แล้วก็จากนั้นสัก 5 โมงเกิ่ง 6 โมงเกิ่งนี่นะ 6 โมงเกิ่ง บ่คืนบ่แลงเนี่ย ก็จะไปเตสน์ไปสวดงานศพตี้เปิ้น อันบ้านตุ่งตอง เจียห่มปุ้นนะ ศรัทธานะ ดังนั้นวันพรุ่งนี้ บ่มีโอกาสได้มาปะมาปบกับศรัทธาแน่นอน วันพรุ่งนี้นะ เอาละ ฮับสายศรัทธาในเบื้องต้นก่อนเน่อ ฮัลโหล ชัดเจนดีก่อ ได้ยินจะถี่ละ อ๋อ ถี่ละอี้ อ๋อ เกิดดีละ กะ นึกว่าอันบ่ได้ยิน ก็หมายถึงโทรบอกนี่ว่าออกแล้วอี้เนาะ มันอันหาศรัทธาบอกแล้วมั่นใจ๋แล้วว่า อันมันดังแล้วอี้นี่ ก็เอาฟังหมู่นั้นเปิ้นมาโทรอะ แม่ก็เลยว่าบอกมันออกแล้วอี้เนาะ โอ้ ตะกี้ตกเปิ้นลำกั๋นแล้วน่ะ หยัง ตี้ 19 นาฬิกา เน้นหลักก็ออก เสน่ห์จ๋าหลงก็ออกซ้อนกั๋นว่าไว้ 19 นาฬิกา น่ะ 19 นาฬิกานะครับ ซ้อนกั๋นว่าไว้ ขนาดกะ วันหลังตั้งสถานีของใผของมัน เอาวันค่ำเลยเนาะ เอาจะบ่หลับบ่นอนเนาะ วันค่ำเลยนะ หลับนอนอะ เพราะอาจ๋ารย์เขาก็เปิดไว้กะ ประเดี๋ยวมันอย่างทานกับเดี๋ยวที่เสี่ยง เนาะ เสียบไฟเอาเนาะ เสียบไฟเอากะ ต้องเปิด เดือดร้อน เดือดร้อนสักอย่าง เออ แท้กะ สองอย่าง บนอย่าง ลุ่มอย่าง กับเดี๋ยวนี้ หันเตียวขึ้นเตียวลงเนาะ เจ้า ดีละ ดีละ อันได้ยินฟังชัดเนาะ ได้ยินชัด ได้ก็ ชัดดีละ สาธุด้วยเน่อแม่เน่อ ผูกบ่ได้ออกมาแหละ วันผูกน่าจะเป๋นเทปแหม เพราะว่าวันผูกก็จะเดินตางไปเจียห่ม เทปแม่ก็ฟัง ยังแม่ก็ฟังหมดอะ ฟังกะ บ่ฟังได้จะใด ฟังทุกอย่าง บ่ฟังได้จะใด ต้องฟังกะ ได้ ดีละ สาธุเน่อ เจ้า เจ้า สาธุเจ้า เห็นแม่แก้วมาแป๊บๆ แม่แก้วโทรมาใหม่ หลายคน โยมกรออกมา มาละ เจ้า เออ ฮับละ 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 ฮับแล้ว ฮับแล้ว เข้าใจ๋ ฮับแล้ว เข้าใจ๋ เจ้า เข้าใจ๋ เข้าใจ๋ ก็แม่อู้ดีว่าจ๋า แม่มน เออ นั่น ไปกดหยังแหมหม้อ ฮะ ไปกดหยังบ่าเดี่ยวนี้ เดี๋ยว ไปกดอันก็วางสาย รอสาย เป๋นหยังโทรมาใหม่เน่อ ฮะ แม่แก้ว เจ้า เจ้า ก็รีบโพสต์แต่ว่าวันตี้ 8 วันจันทร์เนาะ เนาะ วันนี้อันแม่นเป๊ะเลยแหละ แม่นเป๊ะเลย แต่ว่า โอ้ วันนี้จริงกว่าจริงแต่โลก็มีนะ เจ้า จริงๆ อ่ะ อันงานค้างอยู่นะนี่ งานค้างอยู่ แต่ว่าวันพูกบ่ได้ออก ก็เลยวันนี้ก็เลยอันออกไปแหมสักหน่อยก่อนอี้เนี่ย มันพูกไปมา มันพูกไปน่าน แล้วก็ไปแจ้ห่ม กว่าจะปิ๊กเถิงวัดก็ปู้นน่ะ 4 ทุ่ม 5 ทุ่มปู้นน่ะ พูกนี่นะ ไปมาก็บ่ได้พัก ตึมจะได้พักเจ้า ไปน่านมาเสร็จก็ไปแจ้ห่มต่อ เดี๋ยว 6 โมงอะ 6 โมงเถิงจะออกเลยนะ เพราะมัน 3 ชั่วโมงเนาะ วิ่งไปน่าน โอ้ ก็กว่าจะปิ๊กมาแหม ขนาดเตียวจะอี้ก็ตึมลดเนี่ยเนาะ ฮะ หยังลด ราคากะ น้ำหนักน่ะกะ น้ำหนักน่ะกะบ่ลด อันน้ำหนักบ่ลด น้ำหนักบ่ลด น้ำหนักบ่ลดจั่งมันเนี่ย น้ำหนักบ่ลด แต่ราคามันลดอะ อ๋อ เออ ราคามันลดจะมัน แต่กะ ขนาดเตียวจะอี้แหม เออ หน้ากว้างเกินเบิ่น ผอมลง ผอมลงอย่างจะได้เนาะ เออ ผอมลง ผอมลงอย่างนั้นเนี่ย โอ้ ใช่ เอาแต่เอาปิ๊กๆ อะ อย่างเงี้ย โอ้ อันใดคอ อันใดหน่อง อันใดแอว หมวก อันใดเป๋น อันใดหมวกคอ อันใดก็เป๋น อันใด กะ อันศรัทธาเลี้ยงดีอะ ศรัทธาเลี้ยงดี อันพระลูกวัดเลี้ยงดีอะ แค่มาขายศรัทธาตาเดียเลี้ยงดีขนาดเลย โอ้ บ่ดีจะใด ศรัทธาตาเดีย ตุ๊เจ้าตวย เออ เออ บอกแม่ลำดวนก่อน ก่อน เดี๋ยวฟังเด้อแม่ลำดวนเด้อ เออ ไปเลี้ยงดีหื้อเจ๋น ต๋ำน้ำพริกน้ำโค้งหื้อกิ๋นพ่อง เออ อันอย่าไปปะ อันอย่าไปจู้ตุ๊เจ้าอดข้าวเน่อ แปลกอะ ก็คนเดินทำไมเว้ย เออ เดินไปหาอันใด คนนั้นได้หัวมัน ปะลุก ปะลุก บอกแม่ลำดวนก่อน ก็อัน ก็อยู่ดีมีสุขดี ดีละ บ่เจ็บบ่ไข้บ่ป่วยบ่เมื่อย แม่นละ ความสุขแต๊นี่นะล่ะ โอ้ย วัดตาเดียน เออ เออ ก็เปิดเข้าหัวซ้ำผ้าว่าต๋าป้อมหันน่ะ กะ อยู่ศรีชัยภูมิศรัทธาก็เลี้ยงดี เออ นี่ว่ามันพร้อมยังไงไหนจะทีจะทั่วแล้ว โอ้ย เนี่ย แต่ว่าพอลูกพอบ่เข้าหัวหรอก ดู เอาพระอาจารย์อยู่ห่างๆ หน่อย เอาไกลๆ กล้องหน่อย อยู่ใก้กล้องก้า ตั๋วพอใก้กล้องล้ำ เออ บ่ใก้ มันจะใก้กล้อง เกี่ยวกับกล้อง เอาตึงควันซื่อๆ อะ ว่าไปลำดวนกั๋น มันว่า ดีละ ดีละ ฟังชัดดีนะแม่นะ เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า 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 แม่อ้อย เจ้า นมัสก๋านเจ้า เจ้า อัน วันนี้ได้ยินสดเนาะ วันนี้สดเหรอ เก็บเป๋นคลิปเป๋นอะหยัง แม่เปิด สะดุ้งตื่นต๋อนเจ๊าตี๋ 1 โชว์ โชว์ โด หลับละอีก หลับละ ฟังจนหลับละ มันหลับละโดยเจ้าลูกเนี่ย แล้วก็วันพรุ่งนี้เป๋นเทปน์ก่ะ พรุ่งนี้เป๋นเทปน์แน่นอนเจ้า เพราะพระอาจารย์ไปเตสน์งานศพเปิ้น อันเจ๊ห่มปู้นเจ้า พรุ่งนี้นะ เจ๊ห่ม เจ้า เจ้า แม่ก็ว่าอัน เออ เทปน์เป็นหยังก็เป๋นฟังอยู่ดีไง กว่าจะเถิงวัดก็ปู้นเนาะ 4 ทุ่ม 5 ทุ่มปู้นเนาะแม่ ฟังจนหลับอะ ก็ดีละ ฟังไปเต๊อะ เทปน์ก็ฟัง สดก็ฟัง ม่วนจะต๋าย ม่วนดี ฟังให้ม่วนดี หลับละอีก ใผบ่ชม ชมตั๋วเก่า ม่วนจะต๋ายเนาะ เอาวิทยุไว้ฟังหูนี่ อัน โซ่ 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 ตี๋ 1 น่ะ อัน น้องสาวว่า มีลำไม้ลำเหนียนี่ อัน เปิดมีลำโซ่ โซ่ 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 ก้อยได้ยิน ก้อยได้ยินอยู่เมื่อคืนนี้อะ เออ เปิ้นได้ยินกั๋นแล้วเนาะ แม่อันเป๋นก๋ำลังใจ๋ เจ้า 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 สาธุเจ้า เจ้า แม่ศรีกุล กราบไหว้สาท่านพระครูเจ้า แม่ เจ้า ติดสองเตี้ย ฮะ ติดสองเตี้ย ติดสองเตื้อบ่ฮับ แม่อ้อยมาฟังเนี่ย แม่แก้วมาฟังเนี่ย กะ แม่อ้อยตัดหน้า แม่แก้วตัดหน้าโชะเลยกะ ตัดหน้าโชะไปเนี่ย มีอันคนชมกรุ๊ปอันแม่ศรีกุลน่ะงามไหมเน่อ เจ้า บ่าเดี่ยวอัน ต้านพระครูบ้านทุ่งม่านใต้ก็สั่งสองใบ เจ้า ไว้กั๋นแดดกั๋นฝนน่ะเนาะ เวลาทำงาน เจ้า เปิ้นเอากวาดเต็มบ้านได้จ่าอีก เปิ้นว่าเดี๋ยวฝนตกจังจังแดดอีก แม่นน่ะ เหมือนกั๋นน่ะ แดดพ่องกั๋นฝนพ่อง มีฝนมากำลังดีๆ เฮาก็กวาด มันจะได้ปัดออกขวางเนี่ย เจ้า เจ้า ดีละ อันว่าคือแม่แก้วเนี่ย ต๋อนผอมก็ว่าแม่ออกช้าๆ เลี้ยงบักปุ้มหม้ออีแน่ อ๋อ อันนี้เปิ้นตุ้ยสมบูรณ์ดีใหญ่เนี่ย บอกแม่แก้วเนี่ย มันอยู่อันตะเดือมันบ่ค่อยได้ตัดหญ้า เจ้า มันบ่ค่อยได้ตัดหญ้า มันบ่ค่อยได้บกดิน อย่างมันมีตี้ อยู่ตี้โคมนี่ มันตี้มันหนัก โดนต่างออกกำลัง เอา อันนี้มันป้อนนั่น แม่ออกช้าๆ ปั๋นป้อนให้ตวยเนี่ย สุขภาพแข็งแรง แข็งแรง กั๋นเลยแข็งแรง เนี่ยบอก เนาะ แม่แก้ว แม่นน่ะ ศรัทธาปั๋นป้อนตุ๊เจ้าดีล้ำเนาะ เจ้า เจ้า ดีละ สาธุนะแม่เน่อ เป๋นก๋ำลังใจ๋ เจ้า เจ้า สาธุเจ้า สาธุเจ้า เจ้า สาธุ สาธุเจ้า ฮะ แม่ทองสุข นาดงวังเงิน ติดอยู่กำนึ่งกะเจ้า ติดหื้อกำหั้นเหรอ ย่ำไป โทรอยู่เป๋นห้าหกครั้ง ติดหื้อกำนึ่งกะ เออ ขอ แก้ก็โทรแล้ว กะ ขอหื้อติดกำเต๊อะเอเนาะ เจ้า ติดแต๊นะวันนี้นะ วันนี้โทรห้าครั้ง วันนี้ห้าครั้ง น้อยเดียวมันจะเถิงโหลกำเตี้ย ต้องเป๋นโหลมันกะ โอ้ ว่าเนาะ เปิ้นเป๋นหยังหื้อข้ายังมาบ่ฮับหาอีแม่อยู่เลย บ่ใจ้ว่าบ่ฟังเจ้า ฟังอยู่เจ้า สายมันซ้อนจ้ะ สายมันซ้อนกั๋น นี่มันฮับบ่ตันน่ะ สายมันอันซ้อนกั๋นอย่างกั๋นเนี่ย เจ้า อยู่ตึงวันตึงวันน่ะเจ้า สุขใจ๋ดีกะ แม่ทะ ตะกี้พระอาจ๋ารย์ก็ไปไหน ตะกี้พระอาจ๋ารย์ก็ไปแม่ทะมาเหรอ ไปไหนวะตะกี้ อ๋อ ไปงาน ไปบ้านหยังนะ ไปงานศพ บ้านหยังเจ้า ไปงานศพบ้านหนอง เป๋นป้อของลูกศิษย์เนี่ย ตี้เฮียน มจร เนี่ยเจ้า ไปเสียศพ บ้านหนอง บ้านหนองตังเพ ตังน้ำโจ้เพ หนองน้ำโจ้ เจ้า ไก๋กั๋น ไก๋กั๋นอยู่ก้า เจ้า ไก๋ ไก๋ ไก๋อยู่เจ้า หลายกิโลอยู่ แล้วแม่ทองสุขสบายดีกะ เจ้า สบายดี บ่ได้โทรมาน่ะ จะไป เนี่ย โทรบ่ตันเขา กะ เดี๋ยวศรัทธาหายไปเมินเนี่ย ตุ๊เจ้าจะหายเมินเหมือนกั๋นนะ ตุ๊เจ้า ตุ๊ก็หายไปเมิน ถามพระครูนี่ วันนี้ก็ได้ยินเปิดบ่ได้แต่เทปออก เปิดแต่เทปออก ใผก็ว่านั่นแม่ก็ว่า อันหยังก็เดือน อันก็วันตี้ 12 นั่นแหละอย่า เอ้ย ใผฮะ ว่าเนอะ เออ จับใส่ จับใส่นี่กะเนาะ ดีละ สาธุนะแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุเจ้า เจ้า มา หลายคนหลายท่าน โทรมาติ๊กๆ มาติ๊กๆ เลยนะ จะจ้าบ่ได้นะ แม่มาลัย เจ้า ไหว้สาเจ้า ไหว้สา เจ้า สาธุเจ้า แล้วก็นั่งฟังอยู่นี่ แคปก็ได้ สดก็ได้ พระอาจารย์เจ้า ยังได้ ถูกต้อง กระดิ่งหัวนะเนาะ ถูกต้อง ฟังแล้ว มันสบายใจ๋ดีเนี่ย พระอาจารย์เจ้า ม่วนแน่นอน ม่วนได้จะได้ นั่งฟังก็นอนฟังก็ได้ ตี้จะหลับ พระอาจารย์เนี่ย ถ้านอน นอนมาตั้งแต่จะหลับแล้ว ถ้านอนฟังนี่หลับละตุ๊เจ้าอะเนาะ หลับละตุ๊เจ้าน่ะจ้ะ ถึงว่าศรัทธาปาหลับปากั๋นหลับละตุ๊เจ้าน่ะเนาะ ตักสวดตักปิงนี่นะ ถ้าฟังแล้วมันก็สบายใจ๋แค่น่ะ พระอาจารย์เจ้า เออ มันมีความสุขนะเจ้า เจ้า ได้อู้ได้จ๋ากั๋น ว่าได้ธรรม มีธรรมะปัญญาจะได้เหียนะ คนนั้น เอาคนแก่ตึงวันเนี่ย เออ ตึงแต๊น่ะเนาะ ไปตางใด ไปเยียะอย่างหยังนี่เนาะ ว่าเดียวน่ะ มันง่อม มันเหงาแน่นอนน่ะ เจ้า มันไปนั่งฟังต๋นเจ้าของก็พิจารณาตวย ปฏิบัติตวย เนี่ยก็มีแต่ความสุขดี ถูกต้องเลย ค่ะ พระอาจารย์เนาะ เจ้า อยู่บ้านก็ พระอาจารย์ ฮักษาสุขภาพของเนาะเจ้าเนาะ เจ้า เหมือนกั๋นนะแม่เน่อ เจ้า สบายดี สาธุ ก็ดีใจ๋ แม่ก็ดีใจ๋ตวย สบายดีตลอดอะเจ้า เจ้า สาธุเจ้า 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 สบายดีจ๋นบ่บกบ่ผอม วันนี้อันแม่ยุพิน สารดอน ได้ฝากของฝากปัจจัยกับแม่สุนันทา ปอเสถียร มาถวาย ซึ่งได้ฮับเรียบร้อยเนาะ เป๋นก๋ำลังใจ๋แม่อันสุมาลีตวยเน่อ เปิ้นมาฮักษาตั๋วตี้อันโรงพยาบาลใก้ๆ วัดอุทุมพรนี่ เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ ฮะ แม่จันดี ในวัดอุทุมพรนี่ เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ แม่จันดี แม่มาออกก่อน ฮะ มาออกกะ เออ นั่น โยมกรออกมาไขใจ๋ เดี๋ยวแม่มนจะหลับละ ตุ๊เจ้าละ เดี๋ยวเอาโยมแม่ ฮะ แม่จันดี เจ้า ไหว้สาเจ้า เจ้าจะกึ๊ดจะใด ตุ๊เจ้าอู้ตวยบ่อู้ตวยนี่คือจะใด ตุ๊เจ้าอู้ตวยนี่ดักแซ็บดักปิ้ง จะไปตี้ไหนจ๊ะหมอ ไปอันงานปู๊นน่านปู๊นเจ้า เจ้า 6 โมงออกวัด งานศพแหละ มาน่านนี่ไปงานอันเปิ้นฮ้องว่างานครบรอบวันสถาปนาของมหาลัยสงฆ์ตี้อันจังหวัดน่าน อ๋อ 6 โมงออกวัด มานอนกั๋นแหละ มานอนเจ้า ปิ๊กมา มาเถิงนี่ก็ประมาณสักบ่าย 4 นะกะ 4 โมงเย็น โอ้ย ขนาดไปต้อยแต่ต้อยก็ยังใก้ออก ใก้ออกเนาะ ต๋าก็หูดังป้อมหันแล้ว ศรัทธา อันศรัทธาตักขนาดนี้สงสัยจะต้องอันก็สั่งพระลูกวัดละ สูจะห้ามตึกเจ้าวัดนะ เอ้ยเนาะ อดข้าวสัก 7 วัน พอละมันจะตุ้ยก่อน ดีละ ดีละ เออ พยายามละ แต่ยังแข็งแรงอยู่แม่ เจ้า เจ้า ฮักษาสุขภาพพ่องเด้อ เจ้า สาธุเน่อ แข็งแรง แข็งแรง มันเดี๋ยวจมหมด หมดสบายฉันนะ เจ้า จะไปว่าดังเดี๋ยวแม่อันแก้วจะอันนั้นเอา เหมือนแก้วเชยก๋วยเตี๋ยวนั่นน่ะ ว่าดังก็ต๋าเอาไปไว้ตี้ไหน สาธุแม่ สาธุเจ้า เจ้า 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 สาธุ ฮะ โยมกรออกมาเลย หันดักแซบ โอเค มาละ แม่ มาแล้วแม่ แม่มน อาจารย์ติ๊กละ แม่มนกดหยังตะกี้ อาจารย์ติ๊กละ เร็วๆ แม่ ฮะ อาจารย์ อาจารย์ก่อน แม่มน อาจารย์เจ้า เจ้า จะหลับละตุ๊เจ้าแล้วกะ นี่แม่มนแล้วเจ้า เออ น่า นึกว่าแม่มนจะนั้นหลับละตุ๊เจ้าละ อี่หวน มาหลับก็จะนอนนี่ กะ นอนสบายอี่ นอนฟังอันธรรมะสบายอี่ เจ้า นอนฟัง โอ้ มีความสุขดีแต๊นี่ ไปทำบุญอย่างไหว ตุ๊เจ้าเตศน์เถิงบ้านเถิงจองนี่นะ แต่ว่า เออ ว่าเลย ว่าต่อ ว่าต่อ ฮะ แต่ว่ามันไปตานเศรษฐพีบ้านเฮานี่ ฝนตกค่ำเจ้า ฝนตก แต่ว่าเขต 2 ไปอยู่กะ เขต 1 เนี่ยเจ้า เออ เปิ้นกะ พระอาจารย์บ่ได้ไปหรือว่าเขาวันนี้มนต์ลูก อ๋อ น่ะ เจ้า อ๋อ มาปะค่ำอ่ะ กะ ปะค่ำเจ้า จ้า ขนาดสัก โอ้ย คนน่ะ อ๋อ ถ้าฮู้นี่พระอาจารย์ลักไปกำอะ ตลกเลยเนาะ เออ ยังก็แข่ง เออ ยังก็ ถามท่านเนี่ย ท่านสบายดีก่อน ท่านสบายดีก่อนเจ้า สบายดีกะ อันศรัทธาตักพระอาจารย์ผอมลง ผอมลงนี่ นั่นน่ะกะ สบายดี เขาจะโหนั่นแหละ คุณว่า ให้เขาขับไขว่ เออ ลูกสาวบอก ไปขับไขว่อะแม่ หาสุขภาพเรื่องสำคัญเนอะ สาธุ สาธุเจ้าเนอะ เจ้า ต้องขอบคุณเหมือนกั๋น แม่ก็เหมือนกั๋นเนอะ แม่มนเนอะ เจ้า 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 สาธุ เจ้า เจ้า สุขภาพเจ้า เจ้า สาธุ สาธุ เจ้า แม่มน โยมกรอุมา บ้านนิคมเขต 1 ก็ อันได้ทักทายกับศรัทธาในเบื้องต้นเนาะ หลายท่านตี้ยังบ่ได้ฮับเตื้อ ก็เดี๋ยวท้ายๆ ค่อยว่ากั๋นแหมกำนึ่งเนาะ ศรัทธาเนาะ ถือโอกาสได้อู้ได้จ๋า ได้นำสาระธรรมมาอู้มาคุย เพื่อตี้จะก่อเกิดข้อคิดนะ ก่อเกิดข้อคติเตือนใจ๋ เพื่ออะหยัง เพื่อตี้จะได้นำไปประพฤติปฏิบัติในชีวิตประจำวันของเฮานั้นนะ นะ บ่ใจ้หยังอะ เฮาก็นำไปประพฤติปฏิบัติ พอนำไปประพฤติปฏิบัติแล้วเนี่ย ก่อเกิดความสุขนะ ความสุขหยัง ต๋ามอัตภาพของแต่ละคน เฮามีอยู่จะใด หยังอยู่จะใด เฮาก็อยู่ในสภาพของอันหมู่เฮาตังหลาย นั้นศรัทธาตังหลายก็จะต้องได้ใส่ใจ๋นะ ได้ใส่ใจ๋ ได้เฝ้าดูแล ได้ปรนนิบัติ ตึงตั๋วเก่า แล้วก็ตึงคนอื่นตวยเนาะ วันก่อนพระอาจารย์ได้นำเรื่องราวของมหาปรินิพพานสูตรนะ แล้วก็ได้นำเรื่องของก๋านประพฤติปฏิบัติ ตี้พระพุทธเจ้าได้ทรงตรัสถึงในเรื่องของอปริหาริยธรรมนะ อปริหาริยธรรม หรือว่าอันเป๋นวัชชีธรรม ก็คือความสามัคคี เพื่อตี้จะอยู่ด้วยกั๋นอย่างมีความสุข ในแต่ละสังคม ในแต่ละตี้ ในแต่ละแห่ง ก็อยู่ประพฤติปฏิบัติกั๋นโดยเหมาะสม ศรัทธานะ เฮาอันจะต้องมีความ เปิ้นฮ้องว่า มีความสมัครสมานสามัคคีกั๋น โดยเฉพาะข้อแรกตี้พระพุทธเจ้าได้ทรงตรัสในเรื่องของหยัง ในเรื่องของอันหมั่นประชุมกั๋นเนืองนิดนะ ประชุมกั๋นหมั่นๆ แล้วก็มีหยังก็เอามาอู้กั๋นเหียนะ มีความสมัครสมานสามัคคีกั๋น ก็เลยนึกนะ เรื่องราวต่างๆ หลายเรื่อง ตี้เฮาควรตี้จะเอามาสนทนาธรรมกั๋นนี่นะ ศรัทธานะ อันเป๋นประโยชน์แก่หมู่เฮาตังหลาย เป๋นประโยชน์ ซึ่งประโยชน์ตี้อู้เถิงเนี่ย ในส่วนของพุทธบริษัทตังสี่ โดยสรุปก็คือตุ๊เจ้ากับศรัทธานะ ตุ๊เจ้ากับศรัทธาเนี่ย ในองค์กรของพระพุทธศาสนา ซึ่งเฮาถือว่าเป๋นศาสนบุคคล ได้อู้กั๋นอยู่หมั่นๆ น่ะนะว่า ก๋านตี้จะดูแลพระพุทธศาสนาได้เนี่ย จะต้องดูหลายสิ่งหลายอย่าง อันดับแรกเนี่ย ไปดูอันศาสนบุคคลเลย ศาสนบุคคลก็คือศาสนทายาท คนไหนก็ต๋าม กลุ่มไหนก็ต๋าม ในสังคมใดก็ต๋าม ถ้าคนในสังคมเนี่ยมีคุณภาพ มีศักยภาพ กำว่ามีคุณภาพ มีศักยภาพเนี่ย บ่ได้หมายถึงว่าจะต้องเก่งในเรื่องของเทคโนโลยีเสมอไป ต้านอู้เถิงกำว่าคนมีคุณภาพเนี่ย ไปมองตี้คนมีปัญญา เพราะคนมีปัญญาเปิ้นบ่ได้มองมุมเดียว มิติเดียว เปิ้นมองหลายมุม หลายมิติ พอมองหลายมุมหลายมิติแล้ว เฮาจะหัน เฮาจะปรากฏหันในหลายๆ สิ่งหลายๆ อย่างนะ ตี้เฮาไปฮู้ไปหันแล้วเนี่ย มันจึงจะสามารถเห็นข้อบกพร่องของหมู่เฮากั๋นเอง พอมันมีความบกพร่องในหมู่เฮากั๋นเองเนี่ย เฮาก็จะต้อง เยียะจาใดไปเติมหื้อเต๋มในส่วนตี้มันพร่องไป ซึ่งแน่นอนตี้สุด พระอาจ๋ารย์ได้อู้อยู่บ่อยๆ นะว่า พระสงฆ์องค์เณรเนี่ย ก็เป๋นสมมุติสงฆ์ บ่ใจ้เป๋นพระอรหันต์นะ สมมุติสงฆ์ก็คือลูกจาวบ้านนั่นนะ เอามาสมมุติเป๋นตุ๊เจ้า ศึกษาร่ำเรียนประพฤติปฏิบัตินะ มีเวลามากกว่า มีโอกาสได้ศึกษาได้ใกล้ชิดคำสอนของพระพุทธศาสนามากกว่า ก็บ่ได้เป๋นเครื่องการันตีหรือเครื่องยืนยันได้ว่าจะบ่มีใผประพฤติผิดพลาดอย่างต่างๆ ได้ แล้วก๋านจะอยู่ตวยกั๋นเนี่ย ในกลุ่มของศาสนทายาท ซึ่งถ้าเฮาอู้เถิงกลุ่มใหญ่ๆ ปี้กับน้อง มีกั๋นอยู่สองคน คือตุ๊เจ้ากับศรัทธา ก็มีกั๋นอยู่สองปี้น้องนี่เต้าอั้นนะ ดังนั้นในสองปี้น้องเนี่ย ก็จะต้องเยียะจาใด จะมีความสมัครสมานสามัคคี มุ่งเถิงผลประโยชน์ มุ่งเถิงความอยู่สุขสงบของตึงสองฝ่าย ถ้าหากว่ากลุ่มใดกลุ่มนึ่งนะ ออกนอกลู่นอกตาง เลยเตลิดไปเนี่ย อีกกลุ่มนึ่งก็สามารถทำได้ ก็คือตักเตือนสั่งสอนได้ พระดำรัสตี้พระพุทธเจ้าตรัสไว้ว่า นิคคันเห นิคคหาระหัง ปักคันเห ปักขหาระหัง ข่มคนตี้ควรข่ม ยกย่องคนตี้ควรยกย่อง เฮาจะไปกึ๊ดว่าเฮาจะไปข่มคนนั้นคนนี้เสมอไป โดยตี้เป๋นคนดี มันก็ก๋ายเป๋นว่าเฮาเนี่ยเป๋นคนบ่ดีไปเหีย ถ้าเฮาไปข่ม ไปต่อว่า ไปรังแก หื้อคนดีเนี่ยบ่มีจุดยืน บ่มีตี้ยืนนี่นะ บ่มีตี้อยู่นี่นะ มันก็กลับมาหาตั๋วเฮาว่า เฮาเนี่ยเป๋นคนตี้จะต้องมาพิจารณา บ่มองหันเจตนาของคนอื่น ตี้มีเจตนาดี แต่กระนั้นนะ ถ้ามีความปรารถนาดีต่อกั๋นโดยแท้จริงแล้ว ใครตี้นอกลู่นอกตาง ตี้บ่เหมาะบ่สมบ่ควร ก็ต้องกำราบ หื้อสติกำราบ แล้วก็ข่มคนตี้ควรข่ม เพราะเฮาเป๋นปี้เป๋นน้องกั๋นน่ะ เฮาบ่ได้ดูแลกั๋น บ่ได้ว่ากั๋น บ่ได้ตึงสติกั๋นน่ะ ใผจะมาตึงสติหมู่เฮาตังหลาย ถ้าคนอื่นนี่เขาบ่ใจ้ผ่ออยู่แล้ว เขาคอยซ้ำเติมอย่างเดียว คนตี้คอยซ้ำเติมอย่างเดียวนั้น เปิ้นถือว่าบ่ใจ้เป๋นคนในครอบครัวเดียวกั๋นนะ นึกเถิงในสมัยพุทธกาล คราวครั้งนั้นเนี่ย พระพุทธเจ้าประทับอยู่ปู๊น กรุงไพศาลี แคว้นวัชชี อันเนื่องกับตี้ได้อู้เถิงในเรื่องของวัชชีธรรม ก็คืออปริหานิยธรรม ตี้ก่ำลังอู้กั๋นอยู่บ่าเดี่ยวเนี้ยนะ เมืองเนี้ยนะ สถานในเมืองไพศาลี ปรากฏว่ามีอันตุ๊เจ้าต๋นนึ่งนะ ตุ๊เจ้าต๋นเนี้ย บ่ปอใจ๋ บ่ชอบใจ๋ อันพระอรหันต์รูปนึ่ง จื้อว่าพระทัพพมัลลบุตร แกตึงบ่ใจ้ชอบ เนี่ย จาใดแกเถิงบ่ชอบอ่ะ เพราะแกเนี่ยไปต่อว่าพระทัพพมัลลบุตรนะ ศรัทธานะ ไปต่อว่าเปิ้น พอไปต่อว่าเปิ้นแล้ว ก็บ่เป๋น เปิ้นฮ้องว่าบ่เป๋นใจ๋ คนอื่นบ่หันตวย ตี้แกอันไปรุกราน ไปว่านะ ว่าหื้อใผ ว่าหื้อกับพระทัพพมัลลบุตร ไปต่อไปว่าไปหยังเปิ้น ทีนี้ตั๋วเองเนี่ยมันจะมีก๋ำลัง มันจะมีก๋ำลังตี้จะไปอันหื้อคนเกลียดชังใส่ร้ายพระทัพพมัลลบุตร พระธรรมทัพพมลบุตรเป๋นพระอรหันต์ มีฤทธิ์มีเดชในเรื่องของก๋านจัดแจ๋ง เปิ้นฮ้องว่าเป๋นภัตตุเทศน์ คือแจกภัต แจกกิจนิมนต์ เปิ้นจะดู เปิ้นจะดูว่าเวลา คือพระทัพพมลบุตรเนี่ย เปิ้นมีความสามารถ เช่น เวลาตุ๊เจ้าจะไปจะมาบ่าค่ำบ่าคืนนี่นะ จะไปก็ดี จะมาก็ดีเนี่ย พระทัพพมลบุตรต๋นเดียวเอาอยู่ในก๋านดูแลต้อนฮับพระตึงหมด บ่ว่าจะมาเป๋นสิบเป๋นร้อยเป๋นปันก็มาเต๊อะ ดูแลคนเดียวได้เลย ถามว่าจาใดเปิ้นดูแลได้ เพราะเปิ้นมีฤทธิ์ อย่างเช่นเวลาอันมาบ่าคืนเนี่ย ต๋นนี้มาบ่าคืน กลุ่มนี้มาบ่าคืน จะไปพักตี้กุฏิไหน กุฏิไหน เปิ้นจะเสกไฟนะ ในต๋ามระหว่างตางเนี่ยหันชัดเลย เปิ้นจะหันชัด พระตี้เปิ้นมาใหม่นี่นะ ต๋ามไฟลึบๆ เลย ซึ่งคนอื่นบ่สามารถตี้จะเยียะได้ อันนี้เป๋นความสามารถพิเศษ เปิ้นจึงฮ้องว่าเป๋นเอตทัคคะ คือเป๋นยอด เป๋นเอก เป๋นเลิศ ตี้พระทัพพมลบุตรเนี่ย เปิ้นได้สะสมปุญญาปารมีมา ในสถานะ ทีนี้ตุ๊เจ้าต๋นเนี่ย พระอาจารย์ก่ำลังหาอยู่ว่าเปิ้นจื้อหยังนะ ก่ำลังกึ๊ดเถิงอยู่เหมือนกั๋นนะ ศรัทธาว่า อันตุ๊เจ้าตี้อู้เถิงต๋นเนี่ย จื้ออะหยังเนี่ย พระอาจารย์ก่ำลังอันเข้าไปอยู่อยู่ว่า เอ๊ะ ในเรื่องเนี่ย ต้านกล่าวกั๋นจาใด เปิ้นว่ากั๋นจาใด เปิ้นตกลงกั๋นจาใดนะ พระอาจารย์ก่ำลังหาจื้อเปิ้นอยู่นะ ศรัทธานะ ในอันปัตตนิกุชนสูตรเนี่ยนะ ก๋านคว่ำบาตร ซึ่งปรากฏอยู่แล้วในเรื่องก๋านคว่ำบาตรเนี่ย ศรัทธา ทีนี้เอา บ่เป๋นหยัง บ่จ๋ำก็ได้ พระทัพพมลบุตรเนี่ย เปิ้นเก่ง เปิ้นฉลาด ในก๋านเลือกตุ๊เจ้าไปกิจนิมนต์บ้านนั่นบ้านนี่ ตี้หั้นตี้นี่นี่ เปิ้นฉลาด ทีนี้ตุ๊เจ้าต๋นเนี่ย ก็คืออาจจะประพฤติปฏิบัติบ่เหมาะสมอะนะ พระทัพพมลบุตรเปิ้นก็บ่หื้อออกกิจนิมนต์ โขดเปิ้นนะ หาวิธีด่าเปิ้นหยังเปิ้นต่างๆ สุดท้ายบ่มีใผเจื้อ ก็เลยเข้าไปหากษัตริย์ลิจฉวี จื้อว่าวัฏฏะลิจฉวีกุมาร เป๋นกษัตริย์ ซึ่งในกษัตริย์ลิจฉวีเนี่ย มีก๋านผลัดเปลี่ยนก๋านปกครอง 7,707 พระองค์นี่นะ ซึ่งวัฏฏะลิจฉวีเนี่ย ก็หูเบานะ พระหรือว่าตุ๊เจ้าเนี่ย แรกๆ ก็ไปเนาะ พยายามไปอู้เลียบอู้เคียงอู้หยังต่างๆ ยุแยงตะแคงรั้ว หื้อวัฏฏะลิจฉวีเนี่ย อันบ่ชอบพระทัพพมลบุตร เพราะเปิ้นเป๋นอันพระบรมวงศานุวงศ์ลอ จะต้องอาศัยอันก๋ำลังของเปิ้นเนี่ย ไปจัดก๋านพระทัพพมลบุตร แรกๆ อันพระ หั้นวัฏฏะลิจฉวีก็บ่เจื้อ เดี๋ยวไปๆ มาๆ เอ๊ะ เนี่ย จะใดแกก็หาโอกาสว่า เนี่ย ระวังดีเน่อ อยู่อย่างแข้งรัวนะ ระวังดีเน่อ พระทัพพมลบุตรเนี่ยเปิ้นรูปหล่อ หน้าต๋าดี เตศน์ดี อย่างดี ระวังนะ อาจจะมีนอกมีในกับมเหสีของพระองค์เน่อ อี้แน่ ไปแทงใจ๋ดำเปิ้นเนาะ เปิ้นก็เริ่มหวาดระแวงละนะ เริ่มหวาดระแวง ละหาเรื่องหาราว หาเหตุหาหยังมาอ้าง อ้าง อ้างจ๋นเจื้อ จ๋นเจื้อก็คืออันเกิดไปต่อไปด่าไปว่านะ บ่ใจ้ว่าคนเดียวนะ หื้อจ้างคนอื่นไปด่าไปว่าแหม พุทธเจ้าเนี่ย แม้พระองค์จะทราบว่า พระทัพพมลบุตรเป๋นพระอรหันต์ บ่ประพฤติผิดในตางนี้แน่นอน แต่พระพุทธองค์เนี่ยเป๋นประชาธิปไตย เป๋นนักประชาธิปไตย นิมนต์พระสงฆ์ตึงหมดตึงมวลเนี่ย มานั่งอู้กั๋น มานั่งถาม โดยเฉพาะถามพระทัพพมัลลบุตรว่า เธอได้ทำหรือไม่ ต๋ามตี้อันกษัตริย์วัฏลิจฉวีเนี่ยได้กล่าวหาเธอเนี่ยนะ เพื่อตี้จะประกาศในท่ามกลางนะ ศรัทธานะ พระทัพพมัลลบุตรเปิ้นก็กราบทูลแล้วกราบทูลแหมว่า หม่อมฉันเนี่ยได้เข้ามาบวชในพุทธศาสนา ได้บำเพ็ญเพียรประพฤติปฏิบัติ เห็นสัจธรรมทุกอย่าง ใยหม่อมฉันจะต้องไปเกี่ยวข้องกับสรีระร่างกายของคนตี้เป๋นรังแห่งโรค ตี้มีแต่ของสกปรกโสโครกทั้งหลายเนี่ย หม่อมฉันบ่ได้คิดอยู่แล้วพระเจ้าข้า นี่นะ แล้วก็พระพุทธเจ้าก็ปล่อยหื้อพระสงฆ์ซักถามกั๋นเอง สอบถามกั๋นเอง ทวนกั๋นเอง ว่า เฮ้ย จะถามอะหยัง เธอสงสัยหยัง อ้าว มาอันชำระสะสางกั๋นในวงก๋านสงฆ์นี่เหีย อย่างนึ่งนะ ศรัทธา ก็คือตี้พุทธเจ้าได้ตรัสไว้ว่า เวลามีเรื่องเกิดขึ้นกับพระสงฆ์เนี่ย พุทธเจ้าบ่ได้นิ่งนอนใจ๋นะ บางทีศรัทธานะเป๋นคนมาฟ้องพุทธเจ้าว่า ตุ๊เจ้าต๋นนี้เป๋นอย่างอั้น กลุ่มนี้เป๋นอย่างอั้น พุทธเจ้าทราบก็ตั้งคณะสงฆ์ฮ้อง เปิ้นฮ้องว่าตั้งอธิกรณ์ขึ้น มีอธิกรณ์ มีเรื่องราวเกิดขึ้น พุทธเจ้าบ่ได้วางเฉย บ่ได้นิ่งเฉย ฮ้องมาเลย ดีบ่ดีว่ากั๋น มันจึงจัดก๋านเรื่องราวได้ง่าย และได้รวดเร็ว บ่ต้องไปแผ่หื้อคนอื่นได้ฮู้ คนตี้เขาบ่มีความปรารถนาดีต่อตั๋วเองแล้ว เขาก็ตึงบ่ปรารถนาอยู่แล้ว เขาคอยซ้ำเติมนะ บางทีอย่างคลิปตี้เฮาหันเนี่ย เป๋นคลิปเนี่ย 5 ปี๋ 10 ปี๋ 20 ปี๋ตี้แล้ว เอาออกมาย่ำขย่ำแหม คนไปดูภายหลังเนี่ย จะฮู้รู้ว่าเป๋นเรื่องใหม่ เรื่องเก่า เรื่องหยังต่างๆ เนี่ย คือคนเขาบ่มีความปรารถนาดีอะนะ ศรัทธานะ มันกึ๊ดดีบ่ได้หรอกหมู่เนี่ยนะ แล้วก็คนหมู่เฮาตังหลาย คนไทยตังหลายเนี่ย โดยเฉพาะชาวพุทธ บ่ได้มีก๋านพิจารณาไตร่ตรองหื้อชัดเจนหื้อถ้วนถี่ เจื้อเป๋นตุ๊เป๋นตะจะนั่นจะนี่ อันนี้สำหรับคนตี้โอนเอนอ่อนไหวอ่อนแอหูเบา ขาดความยั้งคิด ขาดก๋านไตร่ตรอง อันนี้บ่ไหวละ พออันวัฏฏลิจฉวี ปาหมู่ปาพวกจ้างคนมาด่าสะปะสะปันเนี่ย จ๋นตี้สุดก็ตรัสนะ ฝากคนไปบอกว่า อันวัฏฏลิจฉวี ความจริงมันบ่ใจ้จะอั้นนา เนี่ย พระอันทัพพมัลลบุตรเปิ้นก็มาอู้กั๋นแล้ว คณะสงฆ์ก็ตั้งเรื่องตั้งราว อันถามไถ่กั๋นเรียบร้อยแล้ว มันจะมีจะอั้นเนี่ย ตุ๊เจ้าต๋นตี้ว่าก็บ่ใจ้ปอใจ๋ ลุกยุแยงตะแคงลวดติ๊กเตี้ย บ่ฟังเฮ้ย บ่ฟัง พอบ่ฟังเสร็จ พุทธเจ้ามีมาตรก๋านนะ อันเนี้ยน่าสนใจ๋เหมือนกั๋นนะ ศรัทธานะ มีมาตรก๋านก็คือ คว่ำบาตร นี่ อันนี้ในสมัยพุทธเจ้านะ คว่ำบาตรแก่วัฏฏลิจฉวีต๋นนี้ ก๋านคว่ำบาตรก็คือ บ่คบค้าสมาคม บ่ฮับนิมนต์ บ่แสดงธรรม บ่อู้บ่จ๋า นะ บ่อู้บ่จ๋า บ่หยังสักอย่างอะ เป๋นก๋านคว่ำบาตร คือตัดเยื่อขาดใยกั๋นเลย เปิ้นฮ้องว่าก๋านคว่ำบาตร แล้วพุทธเจ้าบ่ใจ้ว่าจัดอันคว่ำบาตร ให้ความดีความกำใจ๋นะ พระองค์เนี่ยพิจารณา มีคนไปเตือนแล้ว ส่งคนไปเตือนแล้ว ส่งคนไปบอกแล้ว แจ้งความจริงแล้วบ่ฟัง พุทธเจ้าก็เลยตรัสเงื่อนไขแปดประก๋านดังต่อไปนี้ ถ้าอุบาสกอุบาสิกา ป้อออกแม่ออกศรัทธาญาติโยม มีพฤติกรรมแปดข้อดังต่อไปนี้ พุทธเจ้ามีพระบรมพุทธานุญาต หื้อคณะสงฆ์ ตั้งเป๋นสังฆกรรม สวดญัตติทุติยกรรม คว่ำบาตร บ่ฮับนิมนต์ บ่อู้บ่จ๋า บ่ฮับบาตร คือบ่หยังสักอย่างอี้เด้อนะ บ่สนใจ๋ มันเหมือนกับคนตี้ขนาดตุ๊เจ้าบ่เอาอะ แล้วมันจะอยู่จาใดอะศรัทธา คนบ้านตังหลายมันจะอยู่จาใดอะ ขนาดหมู่ตุ๊เจ้ายังบ่เอาอะ ง่ายตี้สุดแล้วแต่บ่เอา ศรัทธาญาติโยม คนตี้ทำในแปดข้อดังต่อไปนี้ พระสงฆ์คว่ำบาตรเลย เป๋นคณะสงฆ์ บ่ใจ้ว่าต๋นใดต๋นนึ่งทำ มันจะได้นะ มันจะได้ มันต้องคณะสงฆ์ตึงหมดเนี่ย ในวัดนั้น ในละแวกนั้น ตี้ได้รับผลกระทบ หรือแม้กระทั่งในประเทศนั้น อย่างตี้เฮาหันข่าวตี้ผ่านมานี่ ส.ส. ตี้อันดูแคลนพระพุทธเจ้า พระธรรม พระสงฆ์นี่นะ พระพุทธเจ้าตรัสอี้ว่า ภิกษุตังหลาย สงฆ์เมื่อมุ่งหวัง พึงคว่ำบาตรต่ออุบาสกอุบาสิกาผู้ประกอบด้วยองค์แปดประการดังต่อไปนี้ หนึ่ง ศรัทธาขวนขวาย ในก๋านตี้บ่ใจ้ลาภของพระภิกษุสงฆ์ ก็คือขัดลาภ ลาภสักการะนี่นะ ไปตัดเปิ้นหมดอะนะ ว่าสมมุติว่าอันบ้านเหนือจะนิมนต์นะ มีคนคนนึ่งไปอู้แซะ เออ ไปนิมนต์เต๊อะ ตุ๊เจ้าต๋นนี้ ถ้าจะอั้นจะอี้ นะ ก็บ่ได้จ้วยเหลือหยัง อันนี้เปิ้นว่าไปขัดลาภ อันนิมนต์ตุ๊เจ้าเปิ้นมาฉันอาหารเนี่ย เฮาก่ำลังจังใก่จะถวายลำๆ เนี่ย เออ ได้เรื่องเน่อ กลุ่มนี้นะ ตุ๊เจ้าหมู่นี้นะ อี้เนี่ย คอยไปขัดลาภสักการะของพระสงฆ์โดยตลอด อันนี้เงื่อนไขตี้นึ่ง ข้อตี้นึ่ง มันมีนะศรัทธาในสังคมปัจจุบันนี้นะ บางทีก็อย่างตี้พระอาจารย์อู้ว่า อยู่ต่อหน้าเฮาก็ดี ดีสรรเสริญเยินยอ พอลับหลัง สมมุติว่าอันคนนั้นอาจจะถวายอันนั้นอันนี้ ก็ไปอู้ เอาเรื่องไปอู้เหีย บ่ควรถวาย จะอั้นจะอี้ คนตี้เปิ้นจะถวายเปิ้นก็บ่ถวายละ มันมีจริงในสังคมนี่นะฮะ อันนี้ข้อตี้นึ่ง คือศรัทธาเจ้า ป้อจายก็ดี แม่ญิงก็ดีนี่นะ ขวนขวาย พยายามเพื่อตี้จะไปขัดลาภสักการะตี้พระสงฆ์จะพึงมี พึงได้ พึงอยู่ พึงเป๋น ไปขัดเปิ้นหมดเลย ยกตั๋วเอง คนหมู่นี้ คนเหล่านี้ กลุ่มนี้เนี่ย พออู้จาอี้มันจะยกตั๋วเก่าอยู่เสมอว่า นี่เฮาหวังดีนะ เฮาถึงเอามาอู้เนี่ย บ่อยากจะหื้อเสียเวลา บ่อยากจะหื้อเป๋นบาป มันเหมือนกับว่ายกตั๋วเองเนี่ยเป๋นคนกาบข่าวเนี่ย ไปบอกคนนั้นคนนี้ เนาะ มันมีแต๊ มันในสังคมปัจจุบันนี่นะ อี้จะไปไหวหยังอะ นะฮะ อันนี้คือข้อตี้นึ่งนะ ข้อตี้สอง ศรัทธาคนใดขวนขวายเพียรพยายาม ตี้ขัดประโยชน์ ตะกี้ขัดลาภ อันนี้ขัดประโยชน์ของตุ๊เจ้า นะ ขัดประโยชน์ของตุ๊เจ้า อัน มีบางคนหันตุ๊เจ้าเปิ้นทำไปเฮียน โอ้ เนี่ย อยากจะถวายทุนการศึกษาเนาะท่านเน่อ สักเต้าใด มีบางคนเปิ้นว่า มีตั๋วสอดแนม สอดแนม พอฮู้ข่าวก็ไปดักหน้าเหียก่อน เออ ตั๋วเนี่ยจะไปนั่นเน่อ จะไปอันดูแลการศึกษาเปิ้นเน่อ มันได้ท่า มันได้เรื่องอะ เปิ้นก็มีดู อย่า แทนตี้เปิ้นจะอันสะดวกสบาย มีความสัปปายะในการทำก็เนี่ย ได้เหีย ไปตัดตึงลาภสักการะ ไปตัดตึงประโยชน์ตี้เปิ้นจะพึงได้ ซึ่งมีนะ ศรัทธานะ มันตึงมี คนเหล่าเนี่ย อย่างตี้พระอาจารย์ว่าตะกี้นั้นนะ อู้ไปเพื่อตี้ยกตั๋วเองว่าเป๋นคนปรารถนาดีต่อคนตี้ตั๋วเองไปเล่าหื้อฟัง บ้านเฮาว่าอย่างสัปปะรีเนาะ หน้าอยู่อย่างหลังอยู่อย่าง โอ้ คนหมู่นี้มันมีทุกยุคทุกสมัยแต๊นะ ทุกยุคทุกสมัย 100 ปี๋ 1,000 ปี๋ 10,000 ปี๋ตี้แล้วเป๋นจาใด บ่าเดี่ยวนี้ก็เป๋น และกึ๊ดว่าในอนาคตก็ยังมีคนกลุ่มเหล่านี้อยู่ ข้อตี้สอง ข้อตี้สาม เพื่อขวนขวายอยู่ไม่ได้ของพระภิกษุ คือพยายามจาใดก็ได้หื้อตุ๊เจ้าอยู่บ่ได้อะ อย่างตี้เฮาหันเนี่ย ขัดตึงลาภ ขัดตึงประโยชน์เนี่ย หื้อตุ๊เจ้าอยู่บ่ได้ ก็ถวายนิยภัตตุ๊เจ้า เจ้าอาวาสประจ๋ำเดือนเนี่ยนะ เดือนละ 1,800 ตี้อู้เถิงนี่นะ นิยภัตคือเปิ้นฮ้องว่าค่าภัตตาหารตี้ถวายพระเป๋นนิตย์ทุกเดือน บ่ใจ้ก้าหยังนะ นะ อันนี้หากอู้เถิงยอดไปมันก็จะยาวไปแหมนะฮะ แล้วก็หลายๆ วัดก็ยังบ่ได้ก็มีเนาะ ศรัทธาเนาะ 1,800 อยู่ตึงเดือนเนี่ย ศรัทธาอยู่คือเนี่ย เกิดเลี้ยงลูกเลี้ยงอันก็เลี้ยงลูกเณรเหรอ ลูกพระเหรอ นี่เอาหยังมาเลี้ยงเขา บ่ปอหยัง ก้าน้ำก้าไฟก็บ่ใจ้ปอ แต่ไปอู้ในสภาว่าอันมันจ๋ำเป๋นหยัง เอาไปหยังปอโล้น ตุ๊เจ้ามันจะได้ใจ๊ตังค์ แล้วเวลาขึ้นรถขึ้นลาแล้วใผเป๋นคนจ่าย ไปหาหมอเหรอ มันจะเดินไปตี้ไหนอะ บางตี้ไปคลินิกกา ไปโรงพยาบาลตี้อันเปิ้นเก็บสตางค์เนาะ มันก็ต้องเสี่ยงสตางค์อยู่ดี อย่างน้อยก็ 30 บาทแล้ว ศรัทธาว่า มันก็ต้องเสี่ยงอะ ก็ไปตัด ไปอู้ ไปขัด ไปหลับ บอกว่ามีต้องตัดงบจานจะอี้นะ มันมีอยู่แล้ว ตุ๊เจ้าอยู่บ่ได้ ก็อย่างตี้เฮาว่าน่ะ ไปเบียดเบียน ไปหาโต้ษ หาภัย หาข้อบกพร่อง มันก็ปะกั๋นจ้ะ ศรัทธานะ เพราะว่าความเป๋นปุถุชนเนี่ย มันตึงมีโอกาสเพลี่ยงพล้ำ มันบ่สมบูรณ์ 100 เปอร์เซ็นต์แน่นอนนะ คนเหล่านี้ก็ไปหาฮ่อมหาแนว ถามว่าในความเป๋นปุถุชนเนี่ย มีกลุ่มใดพ่อง ตี้บ่มีความผิดความพลาดบ่นักบ่น้อยนะ มันจะมี พอไปรังแกรังควาน เหมือนตี้เฮาหันข่าวเนี่ย ตุ๊เจ้าอาวาสเนาะ ไป อันนี้ต๋ามข่าวนะ ว่าเครียดในก๋านทำบัญชีวัด ซึ่งถูกเร่งมาว่าต้องทำส่งอย่างนี้ ทำบ่จ่างนะ ทำบ่จ่าง ผู้เฒ่าผู้แก่ซ้ำฮ้ายก็ยังมาทำ คอมพิวเตอร์ย่ำจ่าง ฮู้จักก็ย่ำฮู้จัก จะไปจ้างคนทำบัญชี เอาสตางค์ไหนมา ไปตัดสตางค์เปิ้นน่ะ เปิ้นจะเอาสตางค์ไหนมา เอานักบัญชีมาทำงานหื้อ สุดท้ายก็ฆ่าตั๋วต๋าย แล้วก็หลายรูปหลายต๋นก็อยู่บ่ได้ ถูกบีบ เนี่ย ขวนขวายหรือพยายามเพื่อหื้อหมู่ตุ๊เจ้าพระสงฆ์อยู่บ่ได้ อย่างเฮาหันหลายๆ วัดเนี่ย ศรัทธาไปรังแกตุ๊เจ้า ไปรีดนาทาเร่น ไปข่มเหงเต๋งอก จะอยู่ง่ายนะศรัทธานะ เจ้าอาวาสวัดใดก็ต๋ามนะ ในบ่าเดี่ยวนี้หลายๆ วัดอะนะ หลายๆ วัด หลายๆ หมู่บ้านนะ อยู่เฉยๆ เนี่ย ศรัทธาจะขนาบ บ่สร้างหยังก็ศรัทธาก็ว่า บ่มีกฐินผ้าป่าศรัทธาก็ว่า ทั้งๆ ตี้มันเป๋นหน้าตี้ของศรัทธาตังหมด แต่เจ้าหูฮ้อนนะ พอไปขนาบบ่อยๆ บ่อยๆ ใผจะมาอยู่เฝ้าวัดเฝ้าวา เปิ้นว่าขวนขวายเพื่อการอยู่ไม่ได้ของพระภิกษุทั้งหลาย ข้อตี้หยังละ ตะกี้ข้อตี้สามเนาะ ข้อตี้สี่ ชอบด่า ชอบแจ้ง ชอบอันปริพาชตุ๊เจ้า เนี่ย บ่ด่าเองก็ฝากคนอื่นมาด่า อย่างเงี้ย จะอั้นจะเอี้ย จะอั้นจะเอี้ยนะ ใจ๊ผรุสวาจ๋าต่อพระสงฆ์องค์เณร ซึ่งมันก็ยังมีหื้อหันอยู่ตี้คนด่าฉอดๆๆๆ นี่นะ แล้วก็ห้า ยุยงหื้อพระสงฆ์แตกแยกกั๋น อันนี้เป๋นยุทธวิธีตี้ใจ๊ได้มา ใจ๊ได้ผลมาทุกยุคทุกสมัย คนจะแน่นเกลียวเกลียวสามัคคีกั๋นจะใดก็จ้างเต๊อะ ถ้ามีใผคนใดคนนึ่งไปแหย่ ไปยุแยงตะแคงรั่ว กาบกำนั้นไปใส่กำนี้ กาบคนเพ่ไปใส่คนปุ้น มีความขวนขวายพยายามเพื่อตี้จะเยียะหื้อพระสงฆ์แตกแยกกั๋น ว่านั้นเป๋นเก้ง ไปอ้างเปิ้น บ้านเฮาเยียะบ่เก้ง ว่านั้นเป๋นอย่างเงี้ยอี้ ไปยุแยงตะแคงรั่วกั๋น สุดท้ายพระสงฆ์ก็มองหน้ากั๋นบ่ติดละ เพราะเป๋นปุถุชนนะ ศรัทธานะ อันนี้ก็เป๋นบาป แล้วก็ข้อตี้หก ติเตียนพุทธเจ้า อย่างเฮาหันเนี่ย คนไป กล่าวประณามพุทธเจ้า ในคลิปก็ยังมีหื้อหันอยู่ในปัจจุบัน สาดเสียเทเสีย ทั้งๆ ตี้ตั๋วเองเนี่ยบ่ได้มีความเคารพนับถือ และบ่เกยนำไปประพฤติปฏิบัติเลย และในทางตรงกั๋นข้ามนะ กลุ่มบุคคลเหล่านี้ พุทธเจ้าตรัสว่าเป๋นคนผาล คนผาลก็คือคนอ่อน ปัญญาอ่อนนะ โดยอันไปปริพาชพระพุทธเจ้า กล่าวติเตียนพระธรรมข้อตี้เจ็ดนะ อย่างเฮาเกยได้หันแล้ว ไปปฏิบัติไปเปื้อหยัง หลังคดหลังแข็งบ่ได้หยังมันหั้นน่ะ ทำบุญบ่ได้หยังหั้นน่ะ อันสวรรค์มีแต๊ มีแต๊บ่ฮู้ ว่าไปเลย ว่าไป นิพพานนี่มีหยัง มีกา บ่หันมีหรอก เนี่ย เปิ้นฮ้องว่ากล่าวตู่พระธรรม สุดท้ายก็คือกล่าวติเตียนพระสงฆ์นะ ข้อตี้หก ตี้เจ็ด ตี้แปดเนี่ยคือติเตียนพระพุทธเจ้า ติเตียนพระธรรม แล้วก็ติเตียนพระสงฆ์ ถ้าอุบาสกอุบาสิกาศรัทธาญาติโยม คนใดกลุ่มใด มีพฤติกรรมตึงแปดข้อนี้ ซึ่งมีครบแก่ปัตถลิจฉวีกษัตริย์ พุทธเจ้าตรัสหื้อพระสงฆ์คว่ำบาตร บ่ฮับกิจนิมนต์ บ่ไปเตศน์ บ่อู้บ่จ๋า บ่สนใจ๋สักอย่าง เพราะปัตถลิจฉวี เป๋นผู้ตี้อันประพฤติปฏิบัติครบตึงแปดข้อ ขวนขวายพยายามขัดลาภของตุ๊เจ้า ขวนขวายพยายามขัดประโยชน์ตี้จะพึงมีของตุ๊เจ้า พยายามขวนขวายเปื้อตี้จะเยียะหื้อพระสงฆ์องค์เณรอยู่บ่ได้ ชอบด่า ชอบบริพาทตุ๊เจ้า ยุแยงตะแคงตั๋วหื้อพระสงฆ์แตกแยกกั๋น ติเตียนพระพุทธเจ้า ติเตียนพระธรรม และติเตียนพระสงฆ์ แปดข้อเนี่ย มีครบกับปัตถลิจฉวี พระพุทธเจ้าหื้อคณะสงฆ์ตี้อยู่บริเวณนั้นเนี่ย มารวมกั๋นนะ ตั้งยติจตุตถกรรม ก็คือทำเป๋นสังฆกรรม คือพระสงฆ์ต้องหันพ้องต้องกั๋นนะ ศรัทธานะ บ่ใจ้ว่าพระสงฆ์เองก็แตกแยกกั๋น แล้วมาทำพิธีก๋านคว่ำบาตร บ่ใจ้ได้ ต้องหันพ้องต้องกั๋น และเป๋นสังฆกรรมตวย ทำในโบสถ์เนาะ ก็คว่ำบาตรเลย ศรัทธาก็กึ๊ดผ่อกาว่า ขนาดพระสงฆ์บ่เอาอะ ตุ๊เจ้าบ่เอาอะ ใผจะคบได้อะ ตุ๊เจ้านี่ง่ายตี้สุดละ คบได้กับทุกคน เข้าได้กับทุกคน แต่กษัตริย์ลิจฉวีนี่บ่เอา พอถูกตุ๊เจ้าคว่ำบาตรแล้ว จาวบ้านก็บ่เอาแล้วทีนี้ บ่เอาอันปัตถลิจฉวีบ่เอา มาปรากฏตี้ไหนก็โห่ไล่ โห่ไล่ บ่ไหว้ บ่สา บ่อู้ บ่จ๋าสักอย่าง ทำตั๋ว ทำเหมือนกับตี้พระสงฆ์เปิ้นทำกับวัฏฏกุมาร วัฏฏลิจฉวีเนี่ย ทำทุกอย่างเลย ความเป๋นมนุษย์ไปอยู่ได้หยัง ศรัทธา มันเหมือนกับเป๋นคนกาลกิณีอะ เป๋นคนสังคมรังเกียจอะ เป๋นคนเป๋นโรคเรื้อนอะ เป๋นคนเป๋นโรค อันหยังก็ โรคติดต่ออะ ขนาดโรคติดต่อตางก๋ายมันยังน่าหวาดผวา ยิ่งเป๋นโรคติดต่อตางจิตซ้ำฮ้ายกา ใผจะมาอยู่ตวย อู้ตวย คบตวย บ่มี ศรัทธา บ่มี ดังนั้น ถ้าเฮาอู้เถิงเนี่ย คนใผก็จ่าง แต่อันนี้ในเรื่องของก๋านคว่ำบาตร สมมุติเฮาอยู่ในองค์กร ในบ้านเฮาเนี่ย ถ้าใผก็ต๋ามกระทำต่อเฮาเถิงแปดข้อเนี่ย บ่ต้องคบเหียดีกว่า ต่างคนต่างอยู่ เสียเวลา เสียอารมณ์นะ เสียอารมณ์ เสียเวลา เสียโอกาส เสียสะปะสะปัน แล้วก็เป๋นก๋านจองกรรมจองเวรต่อกั๋นไปบ่ฮู้กี่ภพกี่จาติ ถ้า ทำตั๋วไปขัดลาภของเฮา ลาภสักการะของเฮา ไปขัดผลประโยชน์ของเฮา เยียะหื้อเฮานี่อยู่บ่ได้ ชอบด่าเฮา ชอบนินทาเฮา ชอบเอาเรื่องของเฮาไปอู้ตะนั้นตะนี้นะ แล้วก็ชอบยุแยงคนตี้อยู่รอบข้างเฮาเนี่ยมาจังเฮา และติเตียนตั๋วเฮาก็ต๋าม ติเตียนนั้นครอบครัวเฮาก็ต๋าม ติเตียนตระกูลเฮาก็ต๋าม บุคคลเหล่านี้บ่ควรคบ บ่ควรคบ แต่คนนึ่งอยู่ดีกว่า เนี่ย อันเนี้ย หื้อศรัทธาตังหลายได้เข้าใจ๋ตี้ว่า พุทธเจ้าเนี่ย เวลามีเรื่องราวอะหยังเกิดขึ้น พระองค์จะบ่นิ่งเฉยนะ ใส่ใจ๋ บ่ใจ้ปองเอาตุ๊เจ้านะ จริงๆ แล้วเนี่ย มันมีแหมเรื่องนึ่ง เดี๋ยวค่อยอู้วันต่อไป เรื่องตี้อู้เถิงก็คือเรื่องหยัง เรื่องตี้อันศรัทธาคว่ำบาตรตุ๊เจ้า อันนั้นปรากฏในอัปปสาทะปเวทนียสูตร นี่นะ ศรัทธาก็คว่ำบาตรตุ๊เจ้าได้เหมือนกั๋น โดยวิธีใดพ่อง เงื่อนไขตุ๊เจ้าประพฤติผิดจะใดพ่อง ศรัทธาเถิงจะต้องคว่ำบาตรตุ๊เจ้า เอาไปว่ากั๋นครั้งต่อไปนะ อันเรื่องแรกตี้นำมาบอกศรัทธา มาอู้กับศรัทธาเนี่ย จะได้หื้อศรัทธาได้ฮู้ไงว่า เวลามีเรื่องราวหยังเกิดขึ้นในแวดวงของพระศาสนานั้น จะไปนิ่งเฉยแบบบ่ฮู้เรื่องฮู้ราว บ่ฮู้ฮ้อนบ่ฮู้หนาว แย่ ไอ้อี้นี่นะ บ่สะทกสะท้านนี่บ่ใจ้ละ มันจะต้องมีก๋านแอคชั่น มันจะต้องมีก๋านมีปฏิกิริยาตอบโต้ วิธีใดวิธีนึ่ง แม้ว่าจะอั้นเฮาก็ถูกเป๋นผู้กระทำอยู่ฝ่ายเดียว ซึ่งบ่ใจ้เป๋นลักษณะของผู้กล้า เหมือนกิเลสกับมันก็ลุ เฮายอมมันน่ะ แสดงเฮาก้านมันกะ เฮาไปยอมมันอยู่ก็ ข่มได้ก็ต้องข่มนะ จัดก๋านได้ก็ต้องจัดก๋าน คือจัดก๋านในลักษณะตี้ว่า อันหื้อมีความเข้าใจ๋ มันจะป่อยเลยต๋ามเลย ใผจะว่าก็ว่า เฮาก็ไปลืมนะ คนเฮาเนี่ย เกิดวันดีคืนดี มันไม่เป๋นใหญ่เป๋นโตหรอก มันไปออกกฎหมายหรอก แล้วทีเนี้ยจะได้อะ ทำกฎผิดกฎหมายก็มันจะได้อะ เพราะว่ามันเอาตั๋วหนังสือเป๋นหลักอะ มองลึกๆ มองไก๋ๆ ว่าเพศภัยพิษภัยเนี่ย มันคืบคลานเข้ามาหาหมู่เฮาตังหลายโดยตลอดนะ อย่างตี้อาจ๋ารย์ว่าจะไปมัวม่วนมัวงันมัวอะหยังบ่ฮู้เนาะ อันด้วยความเป๋นชาวพุทธของเฮานี่นะ โดยบ่ได้ตระหนักเถิงพิษภัยเพศภัยตี้มันจะเกิดขึ้นกับหมู่เฮาต้านตังหลายเนี่ยนะ ความเป๋นชาวพุทธนี่นะ เพราะว่าเฮาบ่ได้ใส่ใจ๋เนาะ บ่ได้ใส่ใจ๋ บ่ได้สนใจ๋ สุดท้ายมันก็บ่ตันก๋านละนะ กว่าถั่วจะสุกงาก็ไหม้ เฮาจะเป๋นภาพแบบนั้นในอนาคตนะ เฮาว่า ถ้าหากว่าเฮาต้านตังหลายยังเป๋นแบบนี้อยู่เนาะ โยมคำสุข โยธิน ทักทายพระอาจ๋ารย์มา สาธุเน่อ แม่เรนู ชัยวงศ์ แม่บัวตอง อินสุวรรณ ดอกมะลิงามแต๊ๆ นะ ได้ขาวโพลนเนาะ งามนะ แม่อันวลัยพร ฟูสิทธิทรัพย์นะ ไหว้สาพระอาจ๋ารย์ แม่สมจิต อินทรวิจิตรนะ ทักทายพระอาจ๋ารย์มา อันบอกว่าชัดเจนดี ดอกมะลิก็งามแต๊ๆ นะ แล้วก็ปี้สาว ปี้บัวคำ ปี้ชัยวงศ์ แล้วก็แม่กาบแก้ว แม่กาบศรีขันแก้ว อันนี้บ่ได้ปะกั๋นเมินแล้ว เป๋นจะได้ผ่อหัว สบายดีเนาะ อันดอกมะลิงามนะ แม่ชุติการ รอดพยัญ ไหว้สาพระอาจ๋ารย์ สาธุ สาธุ โตย ชื่นชมดอกมะลิเนาะ แม่เพ็ญ กาฟาง นมัสการ ศรัทธาบ้านแลงศรีบิดาเปิ้นนะ แม่เทียนแก้ว หนองยาง นี่ อาจ๋ารย์พระครู แม่ฟังอยู่ชัดเจนดีเนาะ แม่สุนันทา กาดี สาธุ สาธุ พระอาจ๋ารย์ ดอกมะลิงามแต๊ๆ แม่มะลิ แม่อันสุนันทากับป้อเสถียร เอาบัวตวย กระถางตวย ปุ๋ยตวย โอ้ สะปะนะ คนมาวันนี้ก็แวะเวียนมาเยี่ยมนะ สะปะสะปันนะ โมทนาสาธุตึงสองท่านด้วยเนอะ วันนี้ก็แวะเวียนมาหา แม่พิสมัย ศรีเทพธำรงนะ ชื่นชมดอกมะลิมา โยมแก้ว โยมอันสังวาน โยมสังวานอันจันแก่น ไหว้สาพระอาจ๋ารย์มา โยมกรอุมา ปัญญาคำ โยมยงยุทธ มณีวรรณ โยมต้อย ชนิดา แม่บุญยืน จันทร์สุริยะ เนี่ย เป๋นจาใดพ่อง แล้วก็แม่เทียม คำป่าแล้ว แม่เทียมฟ้า คำป่าแล้ว อันนี้ก็บ่ได้อันโทรหากั๋นเมินละเนาะ หลายคนหลายท่าน เอาสะดวก พระอาจ๋ารย์นึ่งว่าอยู่เสมอนั่นนะ เอาสะดวก ฤกษ์สะดวกเป๋นฤกษ์ตี้เป๋นมงคลนะ สะดวกก็แวะเวียนมา เหมือนกับศรัทธาโทรเข้ามานี่กะ บางท่านก็สะดวก บางท่านก็บ่สะดวก บ่เป๋นหยังนะ โทรก็ได้ บ่โทรก็ได้ แต่ว่าฟังธรรมแล้วเนี่ย จะต้องได้ข้อคิดตี้นำไปประพฤติปฏิบัติกั๋น เต็มตี้เต็มก๋ำลัง อย่างตี้พระอาจ๋ารย์บอกอยู่หมั่นๆ นะว่า จะไปหื้อเสียเวลาตึงคนอู้ตึงคนฟังเนาะ เพราะว่าเฮามีจิตเจตนาเปื้อตี้จะหื้อเฮาต้านตังหลายได้ใส่ใจ๋ ได้เข้าใจ๋ในก๋านประพฤติปฏิบัติ ในแนวตางตี้ถูกต้องเท่านั้น ในตางพระพุทธศาสนาเนาะ ศรัทธาเนาะ แม่บัวไข ฮะ ดอกมะลิงามนะ หยัง ดอกมะลิงามนะ ดอกมะลิงามอี้ หอมในน้ำแม่ แม่ศรีบุญหื้อมายังบ่ได้จ่ายไปแต๊ มันว่าอำเตี้ย บ่ได้ดอกอำเตี้ยนี่ มีเวลาบ่ สวย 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 อาศัยตุ๊ลุงเจ๋ย ใจ๋ดีขึ้นเนอะ วันนี้ได้ฟังสด ใจ๋ดี เจ้า อันผูกเป๋นเทพเนอะ อันผูกนี่นะ บอกไว้ก่อนเลย เออ เออ ผูกไปเตศน์ตี้อันเปิ้น อันเจ้า เปิ้นก็ฟังพระอาจ๋ารย์ เจ้า มีความสุขดี เออ ความสุขดีกะอัน ความสุขเอี้ยะ ฉโลมสุขไว้ ดีกว่ามันเป๋นเครียดนะแม่เนาะ เจ้า เจ้า สาธุแม่ หายพยาธิอ้าปากหมดแล้ว เจ้า ดีละ แข็งแรง แข็งแรง เจ้า เจ้า สาธุ แต่ว่าแข็ง ก็แข็งแรงหัวเข่าแข้งขาเนี่ยจ้ะ เป๋นไปต๋ามนั้นเนอะแม่เนอะ เจ้า เจ้า สาธุ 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 เจ้า ลืมบ่ได้ก็คือครูบาอาจ๋ารย์นะครับ พระมหาเถระ พระเถระ แล้วก็เปื้อนสาธมิกทุกรูปทุกต๋นด้วยนะ ตี้ได้แวะเวียนมาฟังกั๋นเป๋นระยะระยะนะครับ หลายรูปหลายต๋นหลายท่านเปิ้นก็ได้แวะเวียนมา ครูบาอาจ๋ารย์ตี้มีเมตต๋าก็มีนักนะ หลายรูปหลายต๋น เราต้องกราบขอบพระคุณพระเดชพระคุณหลวงป้อเนาะ ตุ๊ลุง ตุ๊อาว ตุ๊อา อย่างหมู่นี้นะ เออ อย่างตี้ว่านะ มีแต่จิตเจตนาปรารถนาดีต่อกั๋นเท่านั้น แล้วก็อันมีความสมัครสมานกลมเกลียวสามัคคีกั๋น ผนึกกั๋นเป๋นหนึ่งเดียว เพื่อตี้จะก่อหื้อเกิดพลังนะครับเนาะ แล้วก็จะไปลืมนะครับว่ามีหยังตี้จะหื้อลูกศิษย์ลูกหาได้ฮับใจ๊ ยินดีอย่างยิ่งครับ ได้บอกได้กล่าวมาเลยนะครับเนาะ ก็ศรัทธาเช่นเดียวกั๋นนะ อยู่ดีมีสุขเน่อ แล้วก็อันพยายามฝึกใจ๋ของตั๋วเองหื้อแกร่ง ย้ำอยู่เสมอก็คือ แกล้วกล้า อาจหาญ ฮึกเหิม แล้วค่อยปะกั๋นวันต่อไป เดี๋ยวสักกำพระอาจ๋ารย์ก็จะได้นำเทปออกเหมือนเดิมนะศรัทธาเนาะ แล้วก็เจริญพร แล้วก็ถวายความเคารพเช่นเดิมนะครับผม